지하철 기본요금이 1,550원 됐음. 150원 오른 건데 체감은 그 이상이 교통비 한 달 7,000원 더 드는 셈인데 요즘 2,000원 커피 아끼는 사람한테는 이것도 큰 문제는 수도권 대부분이 기후동행 카드 혜택 못 받음. 서울만 가능한 거라 사실상 전부 자비임. 그나마 기후동행 카드 쓰는 사람도 이것도 곧 오르겠지. 불안해함. 다들 말하길 월급만 안 오르고 다 오른다는 얘기 나옴. 학생도 직장인도 적자 커서 올렸다는데 결국 소비자 몫임. 노인 무임승차 연령 상향해야 한다는 의견도 은근 많았음. 요금 올린다고 적자 줄진 않을 거란 얘기도 나옴. 다들 노인들 무임승차 얘기하는데 너네들 생각은 어때?